안녕하세요 여러분, 칼슘입니다. 오늘은 제가 저만의 시그니처 사운드를 녹음하기 위해서 이렇게 카메라를 켰는데요. 한 달 가까이 유튜버를 하면서 시그니처 사운드가 없다 보니까 조금 영상이 밋밋한 감이 있어서 같이 녹음하고 여러분들께 소개해드리도록 하겠습니다. 일상의 칼슘제, 일상의 칼슘제. 네? 뭐라고요? 뭐라고요? 정말 대단하다. 정말 대단하다. 정말 대단하다. 정말 대단하다. 와우. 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 나는 괜찮아. 나는 괜찮아. 나는 괜찮아. 나는 괜찮아. 나는 괜찮아. 뭐지? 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 말도 안 돼. 말도 안 돼. 말도 안 돼. 괜찮아, 괜찮아. 괜찮아, 괜찮아. 괜찮아, 괜찮아. 괜찮아, 괜찮아. 오, 따단! 이렇게 총 12개의 효과음을 만들어 봤는데요. 이 효과음이 쓰일 앞으로의 영상도 기대해주세요. 그럼 안녕!